Friends, the in-house committee consisting of Justice S.A. Bobde, Indu Malhotra and Indira Banerjee, they have given the report in the sexual harassment case against the Chief Justice of India, Justice Ranjan Gogoi, with the report that there is no substance in the allegations leveled against him by the petitioner, who is a SSC staffer. So this is the online order. Of course, the details were given in order. But anyway, the in-house committee has categorically stated that there is no substance in the allegation. That means it has given a clean chit to the Chief Justice of India. Of course, lot of resentment against the advocate community, lot of resentment on the part of the so-called non-government organizations, human welfare associations, it has come up, and some of them staged a dharna in front of the Supreme Court of India also, and orders under section 144 CRPC were clamped in and around the Supreme Court of India, and some lady advocates, they have been caned and they have been taken to the police station, and all these things happened. But anyway, some of the people, they are not fully aware about the incident and the details, and they wanted me to speak about the same in Telugu. Of course, it may be difficult for me to speak in pure Telugu. Anyway, I will mix up Telugu and English and tell the incident chronologically. Supreme Court Pradhan Nyayamurthi Ainatuvanti Sri Ranjan Gogoi Vari Meeda April 19th Tedina Vari Supreme Court Lo Panijese Oka Mahila Subordinate Staff Mahila Avida Tanano Gaurava Chief Justice Garu Sexual Ga Harass Chesaru October 11th Tarikuna Subsequent Harassment In Tarvata Avida A Sexual Harassment Opukopothe Avini Victimization Chesaru Ani Cheppi Avida 22 Pages Affidavit Supreme Court లో ఉన్నటువంటి 22 మంది జడ్జిలకు పంపించటం అది చాలా సెన్సేషన్ కలుగజేయటం మనందరికీ తెలిసిందే. ఈ విషయమే ఆ శనివారం నాడు సిజేఐ మరియు ఇద్దరు జడ్జిలు అరుణ్ మిశ్రా వీళ్ళంతా కలిసి మరి ఒక ఇమ్మీడియట్గా ఒక గ్రేట్ పబ్లిక్ ఇంపార్టెన్స్ అనే దాంతో ఒక కమిటీ ఏర్పాటు చేయటం. ఇట్ వాజ్ టేకెన్ ఆన్ ఫైల్ యాజ్ WP నెంబర్ 1/2019 హ్యావింగ్ గ్రేట్ పబ్లిక్ ఇంపార్టెన్స్ అండ్ ఇన్ దట్ Mr. Ranjan Gogoi, he recused himself. Tana meda allegations kabatti ayana tanu tappukunnaru Arun Mishra gariki inkoka ayanki iddariki ivatam jarigindi. Aa jarigina tarvata aa rojuna mari ade court lo shanivaram naadu sahajanga Supreme Court jaragadu. Aina sare aa rojuna mari iddaru judges Supreme Court Chief Justice garu, Attorney General KK Venkopal garu, alage mana Solicitor General andaru attend ayyaru. అప్పుడు సిజేఐ గారు ఇది న్యాయ వ్యవస్థకే బ్లాట్, అంటే న్యాయ వ్యవస్థకే ఒక నమ్మకాన్ని పోగొట్టడానికి వెనక కాన్స్పిరసీ జరుగుతుంది అనేటువంటిది ఆయన ఎక్స్ప్లెయిన్ చేసి సరే తను రెక్యూజ్ అయ్యారు. WP నెంబర్ 1/19 జరగటం, దాని మీద ఎంక్వైరీ కమిటీ వేయటం, అది రెండు భాగాలు విభజించటం, ఒక భాగంలో ఇన్హౌస్ కమిటీ ఎంక్వైరీ, ఇది మనకు ఇంపార్టెంట్. దీనిలో జస్టిస్ ఎస్ఏ బాబ్డే, ఎన్వి రమణ అండ్ ఇందిరా బెనర్జీ ఈ ముగ్గురిని వేయటం జరిగింది. ఆవిడ ఎన్వి రమణ గారి మీద ఆయన ఎప్పుడు చీఫ్ జస్టిస్ గారితో చాలా క్లోజ్గా ఉంటారంటప్పటికే ఎన్వి రమణ గారు కూడా దాని నుంచి తప్పుకోవటం, ఇందు మల్హోత్రా గారిని వేయటం, తర్వాత ఆ ఇన్హౌస్ కమిటీ ఎంక్వైరీకి ఈవెన్ని April 26th నుంచి 30th వరకు రమ్మంటూ ఎంక్వైరీ చేయటం, మధ్యలో ఆవిడ ఏంటంటే తను రెండు కండిషన్స్ అడిగింది, అయ్యా నాకు సరిగ్గా వినపడదు, ఎడమ చెవి వినపడదు, కుడి చెవి కూడా అప్పుడప్పుడు వినపడదు, పైగా మీరు మాట్లాడే మాటలు నాకు అర్థం కావటం లేదు, కాబట్టి ఐ మే బి అసిస్టెడ్ బై ఎన్ అడ్వకేట్ అండ్ ఆల్సో ద ప్రొసీడింగ్స్ విచ్ యు ఆర్ గోయింగ్ టు కండక్ట్ అగెన్స్ట్ మీ ఆర్ ఇన్ ఎంక్వైరీ దే హ్యావ్ టు బి వీడియోగ్రాఫ్డ్ అని చెప్పి ఆవిడ అడిగింది. తర్వాత అవి ఒప్పుకోలేదు ఇన్హౌస్ కమిటీ ఎంక్వైరీ, ఎందుకంటే ఈ కమిటీ ఎంక్వైరీలు ఎట్టి పరిస్థితుల్లో లాయర్ని అడ్వకేట్ని అలౌ చేయము అని చెప్పి అన్నారు.
ఆవిడ ఒపీనియన్ ప్రకారం ఫస్ట్ డే ఎంక్వైరీ వాజ్ ఓకే, బట్ సెకండ్ డే నుంచి వాళ్ళు ఎక్కువగా ఎప్పుడో ఇన్సిడెంట్ జరిగితే నువ్వు ఎందుకు రిపోర్ట్ ఇవ్వలేదు, పోలీసుకి రిపోర్ట్ ఇవ్వలేదు అని రకరకాలుగా అడిగారు. ఐ వాజ్ సబ్జెక్టెడ్ టు యాక్చువల్లీ హెరాస్మెంట్ ఇన్ దిస్ రిగార్డ్ ఆల్సో, దేర్ ఫోర్ ఐ వాజ్ నాట్ విల్లింగ్ టు కోఆపరేట్ విత్ ద ఎంక్వైరీ ఆర్ ఐఎమ్ నాట్ సాటిస్ఫైడ్ విత్ ఎంక్వైరీ అన్న ఉద్దేశంతో ఆవిడ 30వ తేదీ బయటికి రావటం, ఆవిడ రానందువల్ల ఎక్స్ పార్టీ ఎంక్వైరీ కండక్ట్ చేసి చీఫ్ జస్టిస్ ఆఫ్ ఇండియా వారి స్టేట్మెంట్ రికార్డ్ చేసి అది దేర్ ఇస్ నో సబ్స్టెన్స్ అవి చాటు జరిగింది. దీన్ని ముఖ్యంగా మనం తెలుసుకోవాల్సింది అసలు ఏమిటిది, దీనిలో వ్యవస్థ మనిషి. ఇక్కడ గుర్తుపెట్టుకోవాల్సింది ఏంటంటే, ద ఉమెన్ స్టాఫర్ షీ లెవల్డ్ ఎలిగేషన్స్ ఆఫ్ సెక్షువల్ హారాస్మెంట్ అగెనెస్ట్ మిస్టర్ రంజన్ గొగోయ్, నాట్ అగెనెస్ట్ ద చీఫ్ జస్టిస్ ఆఫ్ ఇండియా. ఇట్ ఈస్ నాట్ అగెనెస్ట్ ద జ్యుడిషియరీ, ఇట్స్ అగెనెస్ట్ ఎ పర్సన్. యాజ్ సిజేఐ అనే మాట ఎక్కడల్లా, రంజన్ గొగోయ్ గారు తన యొక్క రెసిడెన్స్ ఆఫీస్లో ఇలా చేశారన్నది. కాబట్టి యూ హ్యావ్ టు డిఫరెన్షియేట్ బిట్వీన్ ద పర్సన్ అండ్ ఇన్స్టిట్యూషన్. ఫస్ట్ బేసిక్ పాయింట్ ఇది మనం గుర్తుపెట్టుకోవాలి. ఇట్ ఈస్ నాట్ అగెనెస్ట్ ద జ్యుడిషియరీ. మొదట్లో మేమంతా అదే అనుకున్నాం, ఇదేమిటి అసలు సుప్రీంకోర్టు చీఫ్ జస్టిస్ మీద కేసు ఏంటి అంటే, ఆయన కూడా బదనాం చేద్దామన్నా ఇంతేనా ఇంకేమీ, ఎవరికి దేశంలో ఎవరికి రక్షణ లేదా, ఎందుకంటే న్యాయం చెప్పే సుప్రీంకోర్టు, మనకేదన్నా బాధ జరిగితే వెళ్ళేది అక్కడికి, ఆయన మీదే చెప్తే ఎట్లా అనుకున్నాం. కానీ ఇక్కడ గుర్తుపెట్టుకోవాల్సింది, ఆయన వేరు, రంజన్ గొగోయ్ ఈజ్ డిఫరెంట్. దానివల్ల సుప్రీంకోర్టు వ్యవస్థ అనేది నాశనం కాదు, వ్యవస్థ మీద మనందరికీ నమ్మకం ఉండాల్సింది, రైట్? తర్వాత దీంట్లో ఇప్పుడు ఈ జడ్జిమెంట్ లేకపోతే ఆర్డరు లేకపోతే ఇన్హౌస్ కమిటీ ఫైండింగ్ దేర్ ఇస్ నో సబ్స్టెన్స్ అని అన్నారు. దీని మీద వీ హ్యావ్ టు రిమెంబర్ ద గ్రేట్ జస్టిస్ జస్టిస్ హేవాట్, HEWART, జస్టిస్ హేవాట్ ఆఫ్ లండన్, ఆయన చెప్పాడు ఇన్ ద కేస్, ఫేమస్ కేస్ ఆర్ వర్సెస్ ససెక్స్ కోర్ట్స్ ఎక్స్ పార్టీ మెక్కార్తి 1924, ఇన్ దిస్ కేస్ హెస్ వెరీ క్లియర్లీ స్టేటెడ్ దట్ జస్టిస్ షుడ్ నాట్ ఓన్లీ బి డన్ బట్ జస్టిస్ షుడ్ అపియర్ టు హ్యావ్ బీన్ డన్. న్యాయం చేయటమే కాదు, న్యాయం చేసినట్టు చెప్పాలి, కనిపించాలి అనేటువంటిది హేవార్ట్ గారు ఆ కాలంలో చెప్పారు. నార్మల్గా అది మనకి లీగల్ కాన్సెప్ట్స్లో మోస్ట్ ఇంపార్టెంట్, ఖచ్చితంగా మనం దాన్ని ఫాలో అవుతూ ఉంటాం. అది ఇక్కడ కొంచెం మిస్ అయినట్టుగా ఉన్నది, అది ప్రతి వాళ్ళు కామెంట్ చేస్తున్నారు. ఎందుకంటే ఫేమస్ లాయర్స్ లాగే దుష్యంత్ దవే వీరంతా, అలాగే సంజయ్ హెగ్డే వాళ్ళంతా, ఒక పక్క ఏమిటంటే సుప్రీంకోర్టు ప్రధాన న్యాయమూర్తి మీద ఇలాంటి ఎలిగేషన్స్ పెట్టాల్సింది కాదు అంటూనే, బట్ వెన్ సచ్ ఎలిగేషన్స్ హ్యావ్ కమ్ దే షుడ్ బి థరోలీ ఎంక్వైర్డ్, దే షుడ్ బి సమ్ ప్రొసీజర్. ఇక్కడ దుష్యంత్ దవే గారి ప్రకారము ఈ ఎంక్వైరీలో 3 పాయింట్స్ ఆర్ మిస్సింగ్. ఫస్ట్, ఇప్పటి వరకు సుప్రీంకోర్టులో జడ్జీల వరకు ఏదన్నా జరిగితే ఏదన్నా ప్రొసీజర్ అనేది ఆల్రెడీ ఎస్టాబ్లిష్ ప్రొసీజర్, అదే సిజేఐ మీద ఏదైనా సెక్షువల్ హెరాస్మెంట్ కేసు ఇస్తే దేర్ ఇస్ నో నోన్ ప్రొసీజర్, నెంబర్ వన్. సెకండ్, ఫండమెంటల్ ప్రిన్సిపల్స్ ఆఫ్ న్యాచురల్ జస్టిస్, యు ఆల్ నో జస్ట్ నే 2 ప్రిన్సిపల్స్. ఫస్ట్ వన్, వన్ షుడ్ నాట్ బి ఏ జడ్జ్ ఇన్ హిస్ ఓన్ కేస్, అండ్ సెకండ్ ఈజ్ హియర్ ది అదర్ సైడ్ ఆర్ ది ఆల్టర్ ఇంపార్టెంట్. దీస్ 2 థింగ్స్ దే ఆర్ టోటల్లీ ఫర్గాట్, బికాస్ సిజేఐ స్టూడ్ ఇన్ ద బెంచ్. Of course, he recused himself when number is given, but he stood in the, he was sitting in the bench. That too suddenly formed on Saturday. Okay, fine. Third one is, the according to the Vishaka guidelines or according to the harassment, sexual harassment of women at workplaces Act 2013, red dressal prohibition, all the prevention, all the, this thing, 2013, in that act also. If at all, Section 4 says that is in-house committee, that is over, that is internal complaints committee, and according to Section 7, if it local enquiry committee is there, it should be presided over by a woman officer, particularly from outside. Here what is happening, Mr. Bobde, of course he may be senior, he is next to CJ, he is the chairman of the committee, but no woman representative. That means third point is that no representation of woman as a chairman of the committee. All these 3 points are missing according to so many advocates. ఇప్పుడు అసలు మనం క్రోనాలజీ ఆఫ్ ఈవెంట్స్ చెబుతాం ఒకసారి. ఆవిడ ఏముంటుంది, షీ జాయిన్డ్ ఇన్ ది సుప్రీం కోర్ట్ యాజ్ ఎ సబ్ స్టాఫర్ అంటే ఎస్సీగా గుమస్తా కాడర్లో 2014 she joined. So harassment started on October 11th 2018.
ప్లీజ్ లుక్ టు ది చూడ ఒకసారి కంప్యూటర్ చూపిస్తాను. సో లెట్ అస్ అండర్స్టాండ్ ది క్రోనాలజీ ఆఫ్ ఈవెంట్స్. ఆ 11th October షీ సేస్ దట్ ది చీఫ్ జస్టిస్ ఆఫ్ ఇండియా ఎలిజ్డ్ దట్ సెక్షువల్లీ మోలెస్టెడ్ హర్. దెన్ ఆన్ 22nd September దిస్ దీస్ టూ పార్ట్స్ యూ హ్యావ్ టు అండర్స్టాండ్. దిస్ ఈజ్ విక్టిమైజేషన్, దెన్ దిస్ ఈజ్ సెక్షువల్ హారాస్మెంట్. ఫ్రమ్ దిస్ విక్టిమైజేషన్ స్టార్ట్స్. See what happened on 22nd October, she was transferred to the Center for Research and Planning in Supreme Court. Fine. On 16th November, once again, that means even just 15 or 20 days, she was having the change of position of the victim for as administration material section. Fine. On 19th November, just 3 days, so she was given a memo by Registrar Mr. Deepak Jain. So the allegations are that she has violated the code of conduct and she was offered to give her explanation. This also, one of the points is that she absented without permission or leave on a particular day. Right. Later, once again, another transfer. On 22nd November, she was transferred to Library Department. You see, first she was transferred to Center for Research Planning. Second is, she was transferred to Material Section. And third one, just within 1 month, she was transferred to Library Department. Okay, fine. So, for the memo given on 19th, she has replied on 22nd, she has replied and her explanation was rejected. Very next day, see how things have come so fast. On very next day, on 27th November, she was suspended. Finish. Okay. Here, this happened. Now come to the here. On 27th November, same, her husband and her brother-in-law, who are working in the police department, they were transferred to 3rd Battalion. That was just like our APSP. And subsequently later, on 8th December, that means after 10 days, both of them were suspended by the DCP, Deputy Commissioner of Police, for making unsolicited calls to CJI office. That means he tried to contact the Registrar Mr. Deepak Jain. He wanted to know as to why his wife was suspended. Maybe, of course, he should not have spoken anyway, basing on that reasons. Here, it is typical that he is suspended by the DCP for making unsolicited calls to CJI office. Okay, fine. Now once again come to the representation. She was suspended, Shara's explanation was not at all accepted on the 18th December. The charges leveled against her were deemed to have been proved. So the charges, three charges were framed against her, they were proved. And just 3 days later, on 21st December, she was dismissed. Finish. So this is what is called victimization in one point. May be true or may not be true, but the events say that very fastly the events took place. Normally, in the case of government employee, these things will take place not less than within 3 years. But here it takes place within a 3 months or 2 months time. Okay, fine. So let us come down. On 11th January. So on 11th January, the victim was called to Tilak Marg police station by SHO Naresh Solanki, right? Then he tried to contact and contacted Mr. Deepak Jain. Deepak Jain is the registrar of the so-called Supreme Court. Then there was a long discussion between the victim and the SHO, and it was videographed also. Ultimately, SHO sends the victim to the residence of the Chief Justice of India, where she stay. Avida ekkada em cheppudante Chief Justice of India madam gar daggariki velli avida mundu nela meeda dandam petti mukku nelaku raapichindi ani cheptundi. Okay, then ikkada chudu deentlone venakku vela okka sari 11th an incident sandi kada ivada October 11th incident antam October 9th na ఆవిడ యొక్క ఒక బ్రదర్లా కొంచెం ఇతనికి కాస్త ఫిజికల్లీ డిజేబుల్డ్ పర్సన్, హీ వాజ్ అపాయింటెడ్ యాజ్ కోర్ట్ అటెండెంట్ ఇన్ ది డిస్క్రిమినరీ కోటా, అంటే పర్సనల్ కోటా ఆఫ్ ది సిజే ఆఫ్ ఇండియా. సిజే ఆఫ్ ఇండియా గారు తన యొక్క పర్సనల్ కోటా కింద అతన్ని అపాయింట్మెంట్ చేశాడు అక్టోబర్లో. బట్ ఆన్ 14th January 2019 హీ వాజ్ రిమూవ్డ్ ఫ్రమ్ ది సర్వీస్. అఫ్ కోర్స్ ప్రొబేషనర్ కాబట్టి ఇతను ఏం అంటానికి లేదు, బట్ ఇన్సిడెంట్స్ మనకు తెలుస్తాయి, రైట్? సో ఇది అయిపోయింది. 11th January ఆవిడ వెళ్ళి అయిపోతుంది. 11th January అక్కడికి దిస్ఇస్ 11th January ఆవిడ అక్కడికి వెళ్ళి సిజిఐ గారు మిస్సెస్ దగ్గర మాట్లాడటం అయిపోయింది. దెన్ ఆన్ మార్చ్ టెన్త్
ప్లీజ్ రిమెంబర్ దిస్ ఆల్సో ఇంపార్టెంట్. ఈవిడ తన నేటివ్ ప్లేస్ రాజస్థాన్కి వెళ్ళింది. షీ వాంటెడ్ టు అటెండ్ సమ్ ఫంక్షన్ ఉగాదిగో దేనికి వెళ్ళింది. వెళ్ళిన తర్వాత ఆన్ దట్ పర్టికులర్లీ 10th ఢిల్లీ పోలీస్ వెంట్ ఆల్ ది వే టు రాజస్థాన్ అండ్ బ్రాట్ ది విక్టిమ్ టు తిలక్ మార్గ్ పోలీస్ స్టేషన్ అండ్ అరెస్టెడ్ ఇన్ ఎ చీటింగ్ కేస్. ఈ చీటింగ్ కేసు కూడా నవ్వు వస్తుంది, ఎందుకంటే 2017లో నవీన్ కుమార్ అనే హర్యానాకు చెందిన వ్యక్తి మన విక్టిమ్ అతనికి సుప్రీంకోర్టులో ఉద్యోగం ఇప్పిస్తానని చెప్పి 5 లక్షలకు బేరం మాట్లాడుకుని దానిలో 50,000 రూపాయలు అడ్వాన్స్ తీసుకుందని, ఎన్నిసార్లు అడిగినా సరే ఆవిడ తిరిగి ఉద్యోగం ఇప్పించలేదని, పైగా అతను సుప్రీంకోర్టుకు వస్తే నువ్వు సుప్రీంకోర్టుకు వస్తే నిన్ను లోపల ఇప్పిస్తానని బెదిరించిందని 2017లో జరిగితే 2018లో ఆయన రిపోర్ట్ ఇవ్వటం, ఆ రిపోర్ట్ మీద ఇమీడియట్గా అతన్ని తీసుకొచ్చి ఆవిడని తీసుకొచ్చి అరెస్ట్ చేయడం జరిగింది. 10th సో 12th March షీ వాజ్ రిలీజ్డ్ ఆన్ బెయిల్ 12th March షీ వాజ్ రిలీజ్డ్ ఆన్ బెయిల్. బెయిల్ ఇచ్చిన తర్వాత ఆవిడ బెయిల్ ఇవ్వటం బాగోలేదు, ఆవిడ మళ్ళా అతన్ని బెదిరిస్తుందని చెప్పి పోలీస్ ఫైల్ అ మెమో ఫర్ ద క్యాన్సిలేషన్ ఆఫ్ బెయిల్. ఇట్ వాజ్ పోస్టెడ్ టు 24th March ఫ్రమ్ 24th March ఆ జడ్జి గారు కూడా ఏం చేశారంటే, ఐ వాంట్ టు హియర్ ది ప్లీ ఆఫ్ ది సో కాల్డ్ పిటిషనర్ మిస్టర్ నవీన్ కుమార్, అంటే ద పోలీస్ కుడ్ నాట్ సర్వ్ ది నోటీస్ ఆన్ నవీన్ కుమార్ అండ్ దేర్ ఫర్ మ్యాటర్ ఇస్ పోస్టెడ్ టు మే. అఫ్కోర్స్ అది ఏమైందో మనకి తెలియదు. 12th March ఏం జరిగింది, 19th నౌ షీ హాజ్ సెంట్ ది సో కాల్డ్ ఎలిగేషన్స్ ఇవన్నీ మరి జడ్జీలందరికీ పంపించడం జరిగింది. సో దాని మీద నెక్స్ట్ ఇమీడియట్గా ఇంకో కుర్రవాడు బెయిన్స్, ఆ బెయిన్స్ అనే కుర్రవాడు ఒక అడ్వకేట్, ఈ సైడ్ సంబడి హ్యాస్ అప్రోచ్డ్ హిమ్, అప్రోచ్ అయ్యి తను ఈ అమ్మాయికి రిలేటివ్ని అని చెప్పి తర్వాత నువ్వు సీజీఐ మీద కేసు వేయాలని చెప్పి మొదట్లో 50,000 ఇస్తానని, 50 లక్షలని, తర్వాత 1.25 కోట్లు ఇస్తామని చెప్పి తనకు డిమాండ్ చేశారని, లాట్ ఆఫ్ కాన్స్పిరసీ వాజ్ దేర్ అని చెప్పి ప్రెస్లో ఇవ్వటం, దాని మీద అతన్ని పిలిపించి సుప్రీంకోర్టు అతని దగ్గర అఫిడవిట్ తీసుకోవటం, దాని మీద జస్టిస్ పట్నాయక్ గారి యొక్క కమిటీ వేయటం, ఆ కమిటీ ఇట్ హ్యాస్ నాట్ స్టార్టెడ్ ఇట్స్ ఎంక్వైరీ, అది ఒక పార్ట్. సెకండ్ పార్ట్ వచ్చి ఇన్హౌస్ ఎంక్వైరీ. ఇక్కడ మెయిన్ పాయింట్ ఏంటి, మనకి వీ డోంట్ నో ద ప్రొసీజర్ సుప్రీంకోర్టు. ఇంతవరకు సుప్రీంకోర్టు ఏం చేసింది, సుప్రీంకోర్టు జడ్జెస్ మీద ఏదన్నా వస్తే, సుప్రీంకోర్టు స్టాఫ్ మీద ఎవరికైనా వస్తే ఎంక్వైరీ ప్రొసీజర్ పెట్టింది, బట్ చీఫ్ జస్టిస్ ఆఫ్ ఇండియా మీద వస్తే ఏమిటనేది ఇంతవరకే తెలియదు. ఇట్ ఈస్ అన్నోన్ ప్రొసీజర్, సేమ్ అన్నోన్ ప్రొసీజర్ ఫాలోడ్, ఇట్స్ కాల్డ్ ఇన్హౌస్ ఎంక్వైరీ. దట్ వాజ్ డన్ ఓకే ఫైన్. అది అయిపోయిన తర్వాత మరి ఆ ప్రొసీజర్ ఏంటని ఇప్పటికీ తెలియదు. ఆ ప్రొసీజర్లో ఆవిడ 2 పాయింట్స్ షీ హాజ్ ఆస్క్డ్, 1 ఈజ్ రికార్డింగ్ ఆఫ్ ది సేమ్ బై వీడియో మోడ్, 2nd ఈజ్ ఆస్కింగ్ ఫర్ ది అసిస్టెన్స్ ఆఫ్ అడ్వకేట్. నార్మల్లీ ఇన్ ఎవరీ ఎంక్వైరీ విల్ బీ సో చాలా ఎంక్వైరీస్లో ఇస్తుంటాం, కానీ దీంట్లో గుర్తుపెట్టుకోండి సెక్షువల్ హెరాస్మెంట్ ఆఫ్ ఉమెన్ ఇందాక 2013 యాక్ట్ చెప్పే కదా, దానిలో రూల్స్లో ఈ యొక్క ఇంటర్నల్ కంప్లైంట్ కమిటీ ఎంక్వైరీ అప్పుడు లాయర్ మే నాట్ బి అలౌడ్, లాయర్ నీడ్ నాట్ బి అలౌడ్ టు అకంపనీ బికాస్ ఓన్లీ ఎంక్వైరీ. సో మనకి ఆర్టికల్ 21, 22లో ఇఫ్ యూఆర్ అక్యూజ్డ్ దెన్ ఓన్లీ ది పర్పస్ ఆఫ్ లాయర్ యూ కెన్ బి అసిస్టెడ్ బై అ లాయర్ అని చెప్పి దాంట్లో వస్తుంది కాన్స్టిట్యూషన్లో కూడా. ఎనీవే నార్మల్ బేసిక్ ప్రిన్సిపల్ ఏంటంటే లాయర్ని అలౌ చేయొచ్చు అనేది మనందరికీ తెలిసిందే, బట్ దీంట్లో మాత్రం లాయర్ వాజ్ నాట్ అలౌడ్ అండ్ సెకండ్లీ ఇట్ వాజ్ నాట్ వీడియోగ్రాఫ్డ్. ఏంటంటే క్లారిటీ లేదు అనేటువంటిది అందరికీ కొంచెం అనుమానం వచ్చేటువంటి పరిస్థితి. సో దీంట్లో ఈవిడ చెప్తుంది, వే ది సుప్రీంకోర్టు జడ్జెస్ మిస్టర్ బోబ్డే, ఇందూ బెనర్జీ, ఇందూ మల్హోత్రా, దే ఆస్క్డ్ హర్ యాజ్ టు వై యూ హ్యావ్ డిలేడ్ ఇన్ రిపోర్టింగ్ ద మ్యాటర్. మరి ఇక్కడ నవీన్ కుమార్ కేసు చూడండి, వెన్ ది ఇన్సిడెంట్ హ్యాస్ హ్యాపెండ్ ఇన్ 2017, హీ రిపోర్ట్ ద మ్యాటర్ ఇన్ 2019 ఆఫ్టర్ 2 ఇయర్స్. సో డిడ్ దే ఆస్క్ ఫర్ ది ఎక్స్ప్లనేషన్ ఫర్ ది డిలే ఇన్ రైటింగ్ ద కేస్ ఇన్ ఫైలింగ్ కేస్? అఫ్ కోర్స్, బికాస్ లిమిటేషన్ ఉంది మనకి, లిమిటేషన్ అయిన ప్రకారం లోపల ఎప్పుడైనా సరే కేసు పెట్టవచ్చు, దాని ఎవరు కాదంటాను కదా. ఐ డోంట్ నో వై ది హ్యావ్ ఫోర్స్డ్ హర్, ఎందుకంటే ఆవిడ వెర్షన్ అదే చెప్తుంది, ఎందుకు చెప్పావు అంటారు. సరే ఎనివే, తర్వాత మెయిన్ ఇక మనకి చెప్పాల్సింది ఏంటంటే దే హావ్ డిఫైన్డ్, ఇప్పుడు దీంట్లో మనకి ultimately they said they need not disclose the report, their report need not be given to any other except that Bobde and CJI. So they have mentioned so many cases also here. Yeah, Mr. Dushyant Dave says 3 cases. This is Volga Tillis versus Bombay Municipal Corporation,
So this is an important case where necessary procedural safeguards, that means the Hayward's dicta, that means justice not only should be done but also should appear to be done. And it went to the necessary procedural safeguards. ఎక్కడండి వల్గాటెల్స్ కేసులో బాంబే పేమెంట్ డ్వెల్లర్స్ కేసు అని అందరం చదువుకుంది. సడన్గా వాళ్ళు లేపారు. లేపినప్పుడు దే షుడ్ బి నెసరీ ప్రొసీజరల్ సేఫ్ గార్డ్స్. వాళ్ళు వేరే చోట అకామిడేషన్ చేయాలి కానీ ఇప్పుడు తీసేస్తే ఎట్లా? సెకండ్ పాయింట్ ఉమాశంకర్ సిస్తానీ వర్సెస్ కమిషనర్ పోలీస్ ఢిల్లీ. దీనిలో కూడా సిబిఐని ఆర్డర్ చేశారు. సిబిఐని ఎందుకంటే దీంట్లో ది సిబిఐ ఈజ్ డైరెక్టెడ్ టు ఇన్వెస్టిగేట్ ద మ్యాటర్ ద సర్కమ్స్టెన్సెస్ వేర్ ఏ ఫాల్స్ కేస్ వాజ్ ఫైల్డ్. అలాగే ఇక్కడ ఇన్ కేస్ ఇస్ సుమన్ ఫైల్డ్ ఏ ఫాల్స్ కేస్ డెఫినెట్లీ దే కెన్ ఎంక్వైర్ హౌ ది ఫాల్స్ కేస్ హ్యాస్ కమ్ ఇన్ టు ఎగ్జిస్టెన్స్. ఫాల్స్ అంటే కాదు, ఫాల్స్ అనేది నిరూపించగలిగిన పరిస్థితిలో ఉండాలి. తర్వాత మూడోది రంజిత్ ఠాకూర్ వర్సెస్ యూనియన్ ఆఫ్ ఇండియా. ఇక్కడ డాక్టర్ ఆఫ్ ప్రపోర్షన్. సో ప్రపోర్షన్ ఈవిడ చేసిన నేరం ఏమిటి? సో అబ్సెంటింగ్ ఫర్ వన్ డే విదౌట్ లీవ్ ఆర్ పర్మిషన్. సెకండ్ ఇస్ యువర్ ట్రాన్స్ఫర్డ్ టు సో మెనీ ప్లేసెస్. సో ఆవిడ చేసిన తప్పుకి ప్రపోర్షనాలిటీ ఆఫ్ ద పనిష్మెంట్కి డిస్మిస్ ఫ్రమ్ సర్వీస్ దట్ టు విత్ ఇన్ సో మచ్ స్పాన్ ఆఫ్ టైం. ఈవెన్ మనకు డిపార్ట్మెంట్ ఎంక్వైరీస్ కూడా సిన్స్ వీ కండక్టెడ్ నెంబర్ ఆఫ్ ఎంక్వైరీస్ నార్మల్లీ వీ గివ్ దెమ్ టైం ఫ్రేమ్ 1 month, 2 months, 3 months కూడా వచ్చే సందర్భాలు ఉన్నాయి. 3 months మొత్తం డిసైడ్ అయిపోయింది. సో వై సో మచ్ ఆఫ్ హ్యాజరింగ్ ఆఫ్ ద మ్యాటర్స్? అఫ్ కోర్స్ ఇస్ గుడ్, మ్యాటర్ షుడ్ డిసైడెడ్ యాజ్ ఎర్లీ పాసిబుల్, బట్ హియర్ ఇట్ గివ్స్ ఐఔట్ ఆఫ్ సస్పిషన్. డాక్టర్ ఆఫ్ ప్రపోర్షన్, మరి ఈవిడికి ఎంత ప్రపోర్షన్లో టకటకా చేసినప్పుడు మరి ఎదుటి వాళ్ళకి చేయలేదు ఏమిటి? ఓకే రైట్. సో లాస్ట్లీ రిపోర్ట్ ఎందుకు మీకు ఇవ్వమన్నప్పుడు దే హావ్ రిలైడ్ ఆన్ కేస్ కాలేజ్ ఇందిరా జైసింగ్ వర్సెస్ యూనియన్ ఆఫ్ ఇండియా 2003. అప్పుడు ఏంటంటే ఆర్టీ యాక్ట్ రాదప్పుడు ఇవన్నీ. ఇప్పుడు నౌ అకార్డింగ్ టు ఆర్టీ యాక్ట్ ఎవ్రీబడి హ్యాస్ గాట్ ఎ రైట్ టు లుక్ ఇన్ టు ద డాక్యుమెంట్స్, పర్టికులర్లీ పబ్లిక్ డాక్యుమెంట్స్ రిలేటింగ్ టు ది గవర్నమెంట్ ఆర్గనైజేషన్స్. డెఫినెట్లీ దే హ్యావ్ గాట్ ఎ రైట్ టు లుక్ ఇన్ టు అండ్ దే నీడ్ నాట్ టెల్ ది కాజ్ ఆల్సో. అఫ్కోర్స్ దే హ్యావ్ మెన్షన్ ది సుప్రీం ద కమిటీ మెన్షన్ ది ఓల్డ్ కేస్ ఆఫ్ 2003 అండ్ దే సెడ్ దే విల్ నాట్ గివ్ ఎ రిపోర్ట్. సో హియర్ ది ప్రాబ్లమ్ ఈస్ వి డు నాట్ నో the outcome of the inquiry, what type of inquiry was done. Here you have to mind the good thing to look at what you call inquiry. Let it be a pseudonymous, let it be anonymous petition or complaint. అంటే మీకు తెలిసే ఉంటుంది, అంటే ఆకాశ రామన్న పిటిషన్ అయినా లేదా వేరే పేరుతో పెట్టిన పిటిషన్ అయినా దే హ్యావ్ టు కండక్ట్ అన్ ఎంక్వైరీ ఇన్ టు ది ఎలిగేషన్స్. షీ హాజ్ లెవెల్డ్, ప్రశాంత్ భూషణ్ చెప్తున్నారు నిన్న, షీ హాజ్ లెవెల్డ్ 31 allegations and allegations are mainly that sexual harassment allegations and victimization. But she has given 31 incidents like transfer, then punishment, suspension, all these things, then her victimization, husband. విచిత్రం, దీంట్లో హస్బెండ్ వాళ్ళు అయింది కేసు ఏంటయ్యా అంటే, ఒకటి మామూలుగా అక్కడ సిజిఐ ఆఫీసులు మాట్లాడినందుకు, రెండవది ఏమిటంటే దేవర్ ఇన్వాల్వ్ ఇన్ ద కేస్ ఆఫ్ 2012, అది ఎఫ్ఐఆర్ కేసు, పెట్టి కేసు. ఆ పెట్టి కేసులో రాజీ పడదాం అనుకున్నారు. రాజీ పడదానికి ఇంకా కోర్టులో లోక్ అదాలత్ టైం కుదరకపోయి వెళ్ళకపోయేటప్పటికే దేవర్ అరెస్టెడ్ అండ్ దేవర్ సస్పెండెడ్ వన్ ఆఫ్ ది గ్రౌండ్స్ దానిలో కూడా. సో దిస్ ఈజ్ నథింగ్ బట్ విక్టిమైజేషన్ అని జనం అనుకుంటున్నారు. మరి చూడాలి, ఎందుకంటే ఒక పక్క సిజిఐ, ద సుప్రీం కోర్ట్. సో సిజిఐ కోర్టు చెప్పారు దేర్ ఆర్ 2 పవర్ఫుల్ ఇన్స్టిట్యూషన్స్, వన్ ఈజ్ ద ప్రైమ్ మినిస్టర్ ఆఫ్ ఇండియాస్ ఆఫీస్, సెకండ్ ఈజ్ సిజిఐ ఆఫీస్. నో డౌట్ దే ఆర్ పవర్ఫుల్, బట్ హియర్ ఇట్ ఈస్ ఓన్లీ అగెన్స్ట్ పర్సన్స్. పర్సన్ ఈజ్ నాట్ గ్రేటర్ దాన్ ఎన్ ఇన్స్టిట్యూషన్. సో హియర్ ది, అందుకనే మనకి రామాయణం ఆల్రెడీ ప్రీవియస్ దాంట్లో కూడా చెప్పాను, వెన్ దెర్ ఇస్ ఎన్ ఎలిగేషన్ అగెన్స్ట్ యూ, యూ హ్యావ్ టు కమ్ అవుట్ విత్ క్లీన్ హ్యాండ్స్. సో ఇక్కడ ఇంకోటి డిపార్ట్మెంటల్ బాయ్స్ ఆర్ డిపార్ట్మెంటల్ హైరార్కీ కూడా ఉంటుంది. హూ ఈజ్ బాబ్డే? హీఈస్ జూనియర్ టు సిజిఐ. సో కెన్ యూ ఎక్స్పెక్ట్ ఎనీథింగ్ అగెన్స్ట్? అఫ్ కోర్స్ దేర్ ఆర్ సమ్ హై జడ్జెస్, డెఫినెట్లీ దే విల్ యాక్ట్. సో ఇఫ్ సచ్ పీపుల్ ఆర్ దేర్ విల్ బీ హ్యాపీ. బట్ ఎనీవే దిస్ ఈజ్ ఎనీవే ద పిక్చర్ ఈజ్ డార్క్. ది డైకోటమీ ఆర్ ది డైకోటమీ విల్ ఎండ్ ఇఫ్ అదర్ జడ్జెస్ యాక్ట్ ఇండిపెండెంట్లీ, అదర్వైజ్ థింగ్స్ విల్ బీ లైక్ దిస్ ఓన్లీ. ఎనీవే ఇదంతా క్లోజ్ అయిపోయింది, క్లోజ్ అయిపోయింది అని అనుకుంటున్నాను. అఫ్ కోర్స్ మరి ఆవిడకి షీ హాస్ గాట్ సో మెనీ ఆప్షన్స్. ఈ రోజుకి మాత్రం ది ఎలిగేషన్స్ అగెన్స్ట్ ద సిజిఐ వర్ నాట్ ప్రూవ్డ్. లెట్ అస్ హోప్ యు ఆర్ ఆల్ అండర్ ది ఇంప్రెషన్
అయ్యో సిజేఐ గారి మీద ఎలిగేషన్స్ ఏమిటి, ఇక ఆయన కూడా పనిచేయనీరా అనేటువంటి బాధ మాకంతా ఉన్నది. కానీ ఇలాంటి ఎలిగేషన్స్ వచ్చినప్పుడు ఖచ్చితంగా ఒక ప్రొసీజర్ అంటూ రావాలి. ఇప్పుడు జరిగింది కదా, సిజేఆర్ మీద అయితే ఏం చేయాలి, ఆ జరిగిందే అది జనానికి అర్థం కావాలి అండ్ దట్టు ఆ ఎలిగేషన్స్ ఫాల్స్ అని చెప్పి, లేకపోతే అఫ్కోర్స్ ఇఫ్ దే ఆర్ ఫాల్స్ షీ హ్యాస్ టు బి పనిష్డ్, ఇఫ్ దే ఆర్ ట్రూ దిస్ మ్యాన్ హ్యాస్ టు బి టేకెన్ టు టాస్క్, నో డౌట్. ఎందుకంటే వీ కెనాట్ సే దట్ షీఈస్, ఇప్పుడు ఫస్ట్లోనే సిజేఆర్ గారు అదే ఈ ఇన్స్టిట్యూషన్ని హెరాస్ చేస్తున్నారు, దేర్ ఈస్ సమ్ ఫోర్సెస్, తర్వాత దీపక్ జైన్ గారు సెక్రటరీ జనరల్ రీస్టార్ జనరల్ ఇచ్చినప్పుడు కూడా ట్రిపుల్ అయితే దేర్ ఆర్ సమ్ ఆర్ మిచ్యువస్ ఫోర్సెస్, దే మస్ట్ కమ్అట్. ఆ మిచ్యువస్ ఫోర్సెస్ అంటే తెలియాలి, అలాగే నిజం తెలియాలి, ఎవరికైనా శిక్షించబడాలి, అప్పుడే ధర్మం న్యాయం నిలబడిందని మనం అనుకుందాం. థ్యాంక్ యూ.